어둠이 짙은 밤, 반짝이는 별들이 가득한 하루입니다. 모든 감정이 솔직해질 것 같은 밤 분위기. 차가운 바람과 따뜻한 모닥불을 느낍니다. 잠시 내가 아닌 상상만으로 마음을 편하게 다듬어 보세요. 숨을 코로 깊이 들이마시고 천천히 내쉽니다. 다시 숨을 코로 깊이 들이마시고 천천히 내쉽니다. 한 번 더 숨을 코로 깊이 들이마시고 천천히 내쉽니다. 바람에 따라 한껏 불타올랐다가 식었다를 반복하고 수많은 재는 바람과 함께 어디론가 사라지고 추억들만 남아 온기를 품고 있습니다. 은은한 모닥불이 마치 나와 얘기를 나누는 것 같습니다. 그간 내가 스쳐왔던 모든 것들이 다 내 것인 줄 알았고 시간을 흘려보내면 괜찮아질 거라 여겼었고 내일과 그 다음의 내일에도 다름없이 이어지게 될 거라 생각했습니다. 모닥불 소리를 들으며 나 스스로에게 질문을 해보세요. 감정을 변화시키고 행동을 변화시키고 내 삶을 변화시킬 수 있다고 말해요. 때로는 우회로가 지름길이다. 삶이 우리를 우회로로 데려가고 그 우회로가 뜻밖의 선물과 예상하지 못한 만남을 안겨준다. 먼 길을 돌아 곧바로 목적지로 가는 것. 그것이 여행의 신비이고 삶의 이야기다. 방황하지 않고 직선으로 가는 길은 과정의 즐거움과 이야기를 놓친다. 많은 길을 돌고 때로는 불필요하게 우회하지만 그 길이야말로 제대로 가고 있는 것일 수 있다. 헤매는 것 같아 보여도 목적지에 도달해서 보면 그 길이 지름길이자 유일한 길이다. 길들이 자세히 표시된 지도를 가끔은 접어야 하는 이유가 그것이다. 길을 잘못 접어들어 들르게 된 가게에서 마음에 드는 물건을 발견하는 것은 자주 있는 일이다. 잘못한 기차가
목적지에 데려다 줄 수도 있는 것처럼 신은 우리에게 보여주기 위해 때로는 길을 잃게 한다. 류시와 새는 날아가면서 뒤를 돌아보지 않는다 중에서 숨을 코로 깊이 들이마시고 천천히 내쉽니다. 다시 숨을 코로 깊이 들이마시고 천천히 내쉽니다. 한 번 더 숨을 코로 깊이 들이마시고 천천히 내쉽니다. 모닥불 소리를 들으며 나 스스로에게 질문을 해보세요. 편안한 마음은 언제나 최고의 휴식입니다.